നാടിൻ നന്മകനെ പൊന്മകനെ മുത്തായവനെ ഇന്നും സൂര്യനും ചന്ദ്രനും ഒന്നായവനെ കാലം കാത്ത് വച്ച രക്ഷകനെ സംഹാരകനെ ഞങ്ങൾ കണ്ണനായി വന്നവനെ ഭയമേ മാറിപ്പോ നീ അണ്ണൻ വന്നാൽ പിൻവിട്ടുന്നില്ല ഇരുട്ടിൽ സിറ്റി വാടും രാജാവുക്ക് എല്ലാരും സുല്ല ഇവനെ തൊഴുവാനായും ജനത്തിരക്ക് കാലം എടുത്തു വച്ചാൽ സ്വർഗം പോലും హ్యాపీ బర్త్డే సార్ అంటే పాట పెట్టండి எல்லாமே சேர்ந்து ஒரே கேக் பிடிச்சி அப்படியே லைட்டாக ஊட்டி விட்டுருங்க. எத்தனை பேர் ஊட்டினீங்கன்னா அத்தனை பேர் சாப்பிட முடியுமா? எல்லாம் சேர்ந்து அப்படியே ஒரே இதாக ஊட்டி விடுங்க. போங்க. டக்கு டக்குன்னு ஸ்பீடா க்ளோசிங் ஆச்சு. ஒரு கடைக்கு போகணும். நான்